มีแนวมาต้อนอีกแล้วพี่น้องครับ มื้อนี้ มีปลาแก้ว มื้อนี้กะอุ บ่ว่ากะอุ พี่ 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 อ๋อ นี่ นี่อ่ะ มื้อนี้ อุ้ย แห้งกว่าเมื่อวานนั่นแหละ ฮะ อุ้ย แห้ง แห้งแล้วนะ อุ้ย หอมห่วยๆ คือเก่าพี่น้องครับ สวัสดีครับพี่น้องครับ เข้ามาแล้วฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์นำเด้อพี่น้องครับ มีแนวมาต้อนอีกแล้วพี่น้องครับ มื้อนี้ มีปลาแก้ว มื้อนี้กะอุ บ่ว่ากะอุ พี่ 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 อ๋อ นี่ นี่อ่ะ มื้อนี้ อุ้ย แห้งกว่าเมื่อวานนั่นแหละ ฮะ อุ้ย แห้ง แห้งแล้วนะ อุ้ย หอมห่วยๆ คือเก่าพี่น้องครับ แต่ว่ามื้อนี้ขาดผักชี ผักชีลาว อ๋อ ขาดผักชีลาว แซ่บคือเก่า นี่นะครับ อันนี้คือเฮา ชุบแป้งทอด ชุบแป้งนะครับ เดี๋ยวเฮาสิทอด เดี๋ยวเฮาสิทอดเด้อพี่น้อง เนี่ย รอดู อู้ อันนี้หมักแล้ว ชุบแป้งแล้ว ชุบแป้ง อันนี้ ขึ้นหม้อ ข้าวหม้อเรียบร้อย เอ้ย รอเดือดแป๊บนึง มันเดือดเต็มข้าว จวด อ่ะ เดี๋ยวเราค่อยว่ากันต่อพี่น้องครับ เนี่ย มันสิแยกตัวหรือว่ามันสิอันนี้ ต่างมัน เป็นแผ่น มันเป็นแผ่น อันนี้มันคือปลาเนื้ออ่อนนะครับ คันเฮาเนี่ยมัน เฮาเคี่ยวมันหลายมันสิเละ มันสิหมุนนะพี่น้อง แม่น เนื้อมันนิ่มแห้ง รอข้างล่างกรอบไปสิติดดอก อ๋อ ให้ข้างล่างมันกรอบกันเนาะ แม่นแล้วค่ะ เนี่ย เนี่ยเดี๋ยวรอสุกพี่น้องครับ มาครับพี่น้องครับ ไอ้ปลาแก้วทอดนะครับ ปลาแก้วทอด ใช่ ปลาแก้วทอด มาซิมเลย มันคือบ่กรอบ มันคือบ่อันนี้เลย น้ำมันบ่ท่วม เออ ตัวนั้น อ่ะ อีกลูก อ่ะ อีก อ่ะ อีกต่อ อ่ะ อีกต่อ โอ้ย เก่งจังเลย กรอบปะ ขออนุญาตเด้อพี่น้อง แซ่บอยู่ ในมื้อนี้มีหยังกินข้าวเบิ่ง พาพี่น้องเบิ่งมีหยัง กินข้าว เนี่ย เมนูมื้อนี้พี่น้องครับ แนวต้อน ส้มบักหุ่งอีกคือเก่ามื้อนี้ อุปลา อันนี้อุใหม่เนาะ อุใหม่ครับ อุ เพิ่งอุมื้อนี้ มื้อวานเบิดแล้ว มื้อวานเบิดละ เนี่ย อุใหม่ๆ ได้ปลามาโลนึงนะ ก็เลยเฮ็ดกิน เฮ็ดได้สองคาบสามคาบอยู่เด้อ ช้อนอะไรนี่ ช้อนตักปลานี่แหละ ให้เบิ่ง อ่ะ อิ่มแล้วเหรอลูก มันกรอบไหม จ้ะ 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 กรอบปะ กรอบ กินน้ำโซ่พี่น้อง น้ำตก ไหนเราพ่อขอถ่ายรูปนะ อุ้ย เผ็ดเลยว่ะ สามหน่วยหน่อยหน่อย สามหน่วยหน่อยหน่อย แล้วก็ใส่แต่บักกอกกับบักกะทิ บ่ ปลาทู ปลาทอด ปลาทอด มาครับพี่น้องครับ กินข้าวแลงนำกันคือเก่าพี่น้องครับ ข้าวไหม เมนูกะ ปลา กะสิคือเก่า ส้มบักหุ่งกับอูปลานะครับ พอดีได้ น่าสิได้สองสามคาบอยู่นะครับ ปลาโลหนึ่ง ปลาแก้วโลหนึ่ง มันนี้มีเพิ่มแค่ทอดปลา มื้อวาน มื้อวานอูไปอ่ะ น่าสิเคิ่งโลได้นะ ไม่หลายนะ มื้อนี้ก็เลย ปีนปีน มื้อนี้ก็เลยแบ่งอูนำ แบ่งทอดนำพี่น้องครับ กรอบๆ ซึ่งเขาที่เด็กกิน มีข้าวต้มกุ้ง เนื้อเขาเอาล้างมาให้เรา เนื้อก็ว่า ต้องผักกาดจองสิ ผักแก้ม ผักกระบวง นี่เป็นส้มบักหุ่งพี่น้องครับ มาเด้อครับ พากันเฮ็ดหยังกินแลงเนาะ เบิดละ มันบ่ปลาแก้วเฮา เบิดพอดี โลหนึ่งเบิดละเด้อพี่น้อง โอ้ย น้ำลายย้อยใส่ขาพ่อ น้ำเปล่า โดนน้ำแล้วก็พ่น กระจูนะ ข้างหลังมันตัวนม เยอะเลยลูก ไม่เอา ไม่เอา อย่าพ่นนะ ไต้ฝุ่นขี้ดื้อ ไต้ฝุ่นขี้ดื้อเด้อพี่น้อง น่ะ เสียงเพิ่นชวนไผติ ชวนไผเอาอยู่เลย ตำใส่บักกอกคือเก่า แต่ว่ามื้อวานใส่พริกสี่หน่วย มื้อนี้ใส่สามหน่วย เผ็ดคือเก่า เผ็ดส่ำเก่าเลย อยู่ดีเผ็ดแฮงกว่าเก่าอยู่ ใส่หมูปลาหลายเติม น้ำลายพอแล้ว ไม่พอกินเลยเบิ่งพี่น้อง น้ำลายพอแล้ว นั่น เย็นๆๆ สาวที่อยู่เหมาะเลย เนาะ มันไปนั่งอยู่บ้านนั่งเก้าอี้ปะ เมื่อฝนตก ฝนตกพี่น้องครับ เอาเลย เอาเลย แล้วสวนบางตาก็กินน้ำแข็งเลยหนู เจ็บ เจ็บ ถือจริงเท่าไหร่ ก็นั่งพี่ไป กินบ่ เย็นเขาแล้ว ไม่เขาหักแล้ว ดอกขิงพี่น้องครับ เดี๋ยวหนูจะเอาใส่ แม่จะเอาใส่หนูอ่ะ มะกอกเนี่ยบ่ใหญ่นะ แต่ยังไม่ถึงกด เดี๋ยวยังไม่ ใส่จักหน่วย ใส่หน่วยเดียว ไม่เดียว ส้ม มันสุกอะดิ มันส้ม ต้องใส่บักนาวนะ แล้วบักกะเทศ ใส่สองหน่วย บ่ มันคือใส่หน่วยเดียว เอาบ่ หน่วย ใส่มะนาวแล้ว เปรี้ยว เปิดมันก็เช็ดไม่ออก มะนาว แม่มัน โอ้ย เอาครับพี่น้องครับ นะครับ ฝากต้อนพี่น้องส่ำนี้ซะก่อนนะครับผม แนวต้อนกะคือเก่าพี่น้องครับ นะครับ เป็นเมนูแบบบ้านๆ เนาะพี่น้องเนาะ นี่นะครับ อยู่ง่ายกินง่ายพี่น้องครับ ฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์ด้วยพี่น้องครับ นะครับ ถ้าเบิ่งคลิปหน้า มีหยังมาต้อนพี่น้องนะครับ พ้อกันคลิปหน้า สำหรับคลิปนี้ สวัสดีครับ เสียดาย ไปเบิ่งทีเดียว